హాయ్ ఫ్రెండ్స్, ఈ రోజు మన వీడియోలో కెమెరాన్ ప్రో కంపెనీ యాంగిల్ గ్రైండర్ అనేది అన్బాక్సింగ్ చేద్దాం. వీడియో నచ్చితే లైక్ చేయండి. లైక్ చేయడం వల్ల అలాంటి వారికి వెళ్తుంది, వాళ్ళు కూడా మనం ఏదో రకంగా హెల్ప్ చేసిన వాళ్ళు అవుతాము. ఫ్రెండ్స్, ముందుగా మనం చూసుకున్నట్లయితే ఇక్కడ కంపెనీ నేమ్ అనేది మెన్షన్ చేసి ఉందండి, కెమెరాన్ ప్రో అని. కింద చూసుకున్నట్లయితే 5 స్టార్ లెవెల్, అలాగే 5 స్టార్స్ ఉన్నాయండి, 5 స్టార్స్ ఉన్నాయి. అలాగే యాంగిల్ గ్రైండర్ మోడల్ నెంబర్ అండి. దాంతో పాటు మనం చూసుకున్నట్లయితే మనకి యాంగిల్ గ్రైండర్ అనేది ఇలా ఉంటుంది. లోపల మనం ఓపెన్ చేస్తే ఇలాగ ఉంటుందండి. అలాగే ఇక్కడ చూసుకున్నట్లయితే 1100 వాట్స్. అలాగే ఇందులోని మనం మోడల్ చూసుకున్నట్లయితే 1350 ఉంది, 1350 వాట్స్ ఉంది, అలాగే 1100 వాట్స్ ఉంది, 1000 వాట్స్ ఉంది. దాంతోపాటు 900 వాట్స్ కూడా ఉందండి. ఎందుకంటే నేను 1100 వాట్స్ ఏం తీసుకున్నామంటే ఇంతకు ముందు మనం 3-4 ఇలాంటి గ్రైండర్లు తీసుకున్నామండి. అప్పుడు నేను వీడియో చేయలేదు, కానీ బాగా మనకి ఉపయోగపడుతుంది కాబట్టి నేను వీడియో చేస్తున్నాను. అలాగే ఇది ఈజీగా కట్ చేస్తుంది, చాలా రౌండ్స్ కూడా బాగుంది, చాలా స్మూత్ గా ఉందండి. అందుకోసం నేను ఈ మిషన్ మళ్ళీ కొన్నాను. ఇప్పుడు మనం చూసుకున్నట్లయితే బాక్స్ ఒకసారి చూద్దాము. ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇటువైపు కూడా సేమ్ అలాగే ఉంది, అలాగే ఇటువైపు కూడా అలాగే ఉంది, ఇటువైపు కూడా సేమ్ అలాగే ఉందండి. ఇప్పుడు మనం సైడ్ చూసుకున్నట్లయితే మీరు చూస్తున్నారు కదా ఫ్రెండ్స్, ఇక్కడ కొన్ని స్పెసిఫికేషన్స్ అనేవి ఉన్నాయండి. రేటెడ్ వోల్టేజ్ చూసుకున్నట్లయితే 220 వాల్ట్స్ అండి, వోల్టేజ్ అండి. రేట్ ఆఫ్ ఫ్రీక్వెన్సీ తీసుకుంటే 50 హెర్ట్జ్. ఇన్పుట్ పవర్ చూసుకున్నట్లయితే 1100 వాట్స్. అలాగే నాన్ లోడ్ స్పీడ్ చూసుకున్నట్లయితే 11,000 రౌండ్స్ అండి మినిట్స్ కి. అలాగే కింద ఇక్కడ చూసుకున్నట్లయితే బ్లేడ్ కెపాసిటీ ఉంది కదా, 100 mm బ్లేడ్ కెపాసిటీ అండి దీనికి. ఇప్పుడు మనం ఏం చేద్దామంటే దీన్ని ఓపెన్ చేసి చూద్దాము, లోపల ఏంటి ఉన్నాయి అనేది మనకి తెలుస్తుంది. ముందుగా మనం ఓపెన్ చేసినట్లయితే ఫ్రెండ్స్, మీరు చూస్తారు కదా, ఇక్కడ ఈ యొక్క కంపెనీ మోడల్స్ అండి, ఇవన్నీ ఇది ఉంది. అలాగే యూజర్ మాన్యువల్ కూడా ఉంది, ఇది కూడా దీని గురించి చెప్తాను తర్వాత. ఫ్రెండ్స్, అలా చూసుకున్నట్లయితే మనకి వెంటనే మనకి మిషన్ అనేది ఉందండి. చూసారు కదా, మిషన్ కవర్లోని మనకి ప్యాక్ చేసి ఉంది. ఇది కూడా మనం పక్కన పెట్టుకుందాం, ఇక్కడ ఏమైనా ఐటమ్స్ ఏమైనా వస్తాయో చూద్దాము ఫ్రెండ్స్. అలాగే ఇక్కడ చూసారు కదా ఫ్రెండ్స్, ఇదేమో మనకి బ్లేడ్ అనేది టైట్ చేసుకోవడానికి, అలాగే లూజ్ చేసుకోవడానికి రెంచ్ కింద ఉపయోగించుకుంటామండి దీన్ని. అలాగే ఇంకా లోపల ఏమున్నాయో చూద్దాము ఫ్రెండ్స్. మీరు చూసారు కదా, ఇది సేఫ్టీ అండి. ఒకవేళ దుమ్ము కట్ట మన కళ్ళలోకి రాకుండా, అలాగే బ్లేడ్ కట్ట ఏమన్నా ఇడిగినా కానీ ఇది మనకి సేఫ్టీగా ఉంటుంది కాబట్టి ఇది సేఫ్టీ అండి. దీనికి మిషన్ గేజ్ చూపిస్తాను. అలాగే దీంతో పాటు ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, ఇది ఏంటంటే మనకి అది అలాగ పట్టుకోవడానికి గ్రిప్ కింద ఉపయోగిస్తుంది. మిషన్ పట్టుకొని కోయడానికి సింపుల్ గా ఉండడం కోసం మనకి ఇది అనేది ఇచ్చారు. ఇప్పుడు మనం ఏం చేద్దామంటే డైరెక్ట్ గా మిషన్ చూద్దాం. ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, యాంగిల్ గ్రైండర్ అనేది ఎలా ఉందండి, మన బాక్స్ మీద ఎలా ఉందో సేమ్ అలా ఉంది. ఈ యొక్క దీని లోపల ఏది ఎలా ఉపయోగించాలని కూడా చెప్తాను. ముందుగా మనం చూసుకున్నట్లయితే ఇది ఇన్పుట్ అండి, అంటే కరెంట్ సప్లై అండి. మనకి కరెంట్ అంటే మామూలుగా వోల్ట్ సప్లై ఇది. అలాగే చూసుకున్నట్లయితే ఇక్కడ 16 amps, అలాగే 250 వోల్టేజ్ అని ఉందండి. దీని గురించి మనం చూసి పక్కన పెడదాం. అలాగే మనం ఇది యాంగిల్ గ్రైండర్ చూసుకున్నట్లయితే మీరు చూస్తున్నారు బాగా ఆ బాక్స్ మీద ఉన్న స్పెసిఫికేషన్స్ మొత్తం ఉన్నాయండి. కెమెరాన్ ప్రో యాంగిల్ గ్రైండర్, అలాగే ఈ యొక్క ఇది మోడల్ నెంబరు, దాంతోపాటు 220 వోల్టేజ్, 50 హెర్ట్జ్, 1100 వాట్స్, 11,000 రౌండ్స్ పర్ మినిట్. ఇదేమో బ్లేడ్ యొక్క డైమెన్షన్ అండి. మెన్షన్స్ అంటే 100 mm అండి. అలాగే సీరియల్ నెంబర్ చూసుకున్నట్లయితే ఇది సీరియల్ నెంబరు. అలాగే ఇక్కడ గాగుల్స్, దాంతోపాటు ఏదో ఉందండి, అది మనకు తెలియదు, అంటే క్లాత్ అనుకుంటా, క్లాత్ మెన్షన్ చేసి ఉందండి. ఇప్పుడు మనం బ్యాక్ సైడ్ చూద్దాము ఫ్రెండ్స్. ఇది బ్యాక్ సైడ్ బటన్ అండి, ఆన్ ఆఫ్, 0 ఉంటే ఆఫ్, 1 ఉంటే ఆన్ అండి. ఇది బ్యాక్ సైడ్ బటన్. మనకి చాలా వరకు ఇక్కడ కూడా బటన్స్ ఉంటాయి, కానీ ఆ మిషన్స్ మనం తీసుకోవద్దు. అలాగే బ్యాక్ సైడ్ బటన్ మిషన్ అంటే చాలా పర్ఫెక్ట్ గా ఉంటుంది. ఇక్కడ వైర్ కూడా చాలా బాగా ఇచ్చారు, రొటేటర్ కూడా అవుతుంది. ఇది చూసారు కదా ఫ్రెండ్స్, ఇది మిషన్ యొక్క అంటే బ్రీతింగ్, అంటే మనకి ఎయిర్ తీసుకునే ఈ యొక్క హోల్స్ కూడా ఇచ్చారండి. సింపుల్ గా చాలా కేసింగ్ కూడా ఉంది. చూసారు కదా, బాగా జల్లిల్లా కూడా ఇచ్చారు, అంటే ధూళి ఎక్కువ శాతం లోపలికి వెళ్లకుండా సింపుల్ గా చాలా నీట్ గా ఉందండి. అలాగే బ్యాక్ సైడ్ చూసుకున్నట్లయితే మీకు తెలిసే ఉంటుంది, ఇవి ఏంటంటే మనకి బ్లేడ్ బిగించుకునేటప్పుడు, ఇప్పేటప్పుడు పెట్టుకుంటే ఇది ఉంది కదా, ఇది అనేది తిరగదండి. అందుకోసమని ఒకవేళ ఒకటి పోయినా ఒకటి ఏదైనా ఒకటి పెట్టుకోవచ్చండి, కానీ 2 ఇచ్చారు. రెండిట్లో ఏది పెట్టుకున్నా మనకి వర్క్ అవుతుంది. అలాగే ఇటువైపు చూసుకున్నట్లయితే చూసారు కదా, ఇక్కడ మనం బ్లేడ్ అనేది ఫిట్ చేస్తాము. చూసారు కదా, ఇది లూజ్ చేసిన తర్వాత బ్లేడ్ అనేది ఇందులో పెడతాము. ఇప్పుడు చూసుకున్నట్లయితే ఈ అడ్డు కూడా సిల్వర్ కొంచెం బాగుందండి, నీట్ గా ఉంది.
అలాగే ఇవి బయటను కూడా దొరుకుతాయి. ఇది ఇలా ఫిట్ చేసుకొని దీంట్లో బ్లేడ్ పెట్టుకొని అని ఇది అనేది పైన ఎక్కించుకుంటామండి. ఈ విధంగా ఇదే కదా ఫ్రెండ్స్, ఇది కామ్రాన్ ప్రో యొక్క యాంగిల్ గ్రైండర్ అండి. ఇప్పుడు మనం దీని గురించి కొంచెం నాకు తెలిసిన విషయాలు కొన్ని సెర్చ్ చేస్తానండి. మీరు చూసుకున్నట్లయితే ఇది యాంగిల్ గ్రైండర్ చాలా బాగా వర్క్ చేస్తుంది. ఎందుకంటే మేము ఆల్రెడీ ప్రీవియస్గా వాడాము, రిపేర్స్ అని బేగా రాలేదు. కానీ ఇవి స్పేర్ పార్ట్లనే కొంచెం దొరకడం కానీ కష్టం అంటారు. కానీ ఒక దగ్గర మాత్రం ఉంటాయి నీట్గా, మన పక్క అయితే ఉన్నాయండి ఆల్రెడీ. కానీ వీటిల్లోనే డాంగ్చాంగ్ ఉంది, దాంతోపాటు ప్రొవటెక్స్ ఉంది, ఇంకా చాలా 3-4 కంపెనీలు ఉన్నాయండి. కానీ మేము కామ్రాన్ ప్రో తీసుకున్నాము, ఎందుకంటే ఇది బాగా వర్క్ చేస్తుంది, చాలా నీట్గా ఉంటుందండి. అందుకోసమని నేను ఈ మిషన్ అనేది తెచ్చుకున్నాను. ఫ్రెండ్స్, ఈ గ్రైండర్కి మన సేఫ్టీలు ఇచ్చారు కదా, సేఫ్టీలు బిగించి చూపిస్తానండి. ముందుగా మనం చూస్తున్నారు కదా ఫ్రెండ్స్, ఇది ఎలా బిగించాలంటే ఫ్రెండ్స్, దీనికి ఇది ఉంది కదా, బొడుపులో కనబడుతుంది కదా, బొడుపు అనేది మనకి ఇక్కడ ఇది కనబడుతుంది కదా, ఒక హోల్ లాగా లోపలికి అక్కడ పెట్టుకోవాలండి. కరెక్ట్గా పెట్టుకొని స్క్రూ అనేది బిగించుకుంటే సరిపోతుంది. టెస్టర్తో కానీ ఇది ఉంటుంది, దాంతో ఈ విధంగా మనము ఈ విధంగా ఫిట్ చేస్తాం. దాంతోపాటు మనకి ఒక సేఫ్టీ ఇచ్చారు కదా, ఇది మనకి పట్టుకోవడానికండి మిషన్, మనకి సపోర్ట్ కోసం ఇది ఇచ్చారు. ఇది మన ఏం చేయాలంటే ఇక్కడ హోల్ కనబడుతుంది కదా, ఈ హోల్ అన్నా పర్లేదు, అంటే స్క్రూ బిగించుకునేదండి. ఈ హోల్ అన్నా పర్లేదు, అంటే రైట్ హ్యాండ్ ఒక పక్క పెట్టుకుంటాడు, అలాగే లెఫ్ట్ హ్యాండ్ ఒక పక్క పెట్టుకుంటాడు. కాబట్టి మనం ఏం చేయాలంటే మనకి కన్వీనియంట్ గా మన లెఫ్ట్ హ్యాండ్ అంటే లెఫ్ట్ సైడ్ బిగించుకోవాలి, రైట్ హ్యాండ్ అంటే రైట్ సైడ్ బిగించుకోవాలండి. సరే కదా, ఈ విధంగా మన సేఫ్టీలు అనేది బిగించుకోవాలి. సరే కదా, ఈ విధంగా మనం సేఫ్టీలు బిగించి మిషన్ అనేది చూపిస్తున్నాను. ఇలా పెట్టుకొని కోయడానికి, అంటే ఇలా సేఫ్టీలు బిగించుకోవడం వల్ల మనం ఎలా పడితే ఇటు పక్క నుంచి పడితే అటు పక్క నుంచి కోయలేమండి, ఇలాగే కోయగలము. కాబట్టి మనకి చాలా మంది సేఫ్టీలు తీసేస్తారు. సేఫ్టీలు తీసేసి మనకి డైరెక్ట్గా మన కన్వీనియంట్గా సేఫ్టీలు ఎప్పుడైతే తీస్తామో ఈ యొక్క యాంగిల్ గ్రైండర్ ఉంది కదా, యాంగిల్ గ్రైండర్తో మనం ఇటు పక్కన బ్లేడ్ని మూవ్ చేయొచ్చు. అంటే పర్టికులర్గా ఈ పక్క మూవ్ చేయాలని ఏమి ఉండదు, మనకి ఏ పక్కన బ్లేడ్ని మనం మూవ్ చేయొచ్చు. అంటే ఎలాగన్నా మన ఇష్టం అండి, ఎలాగన్నా మనము మూవ్ చేసుకోవచ్చు. దీన్ని ఇలా కోసుకోవచ్చు, అది ఎలా కోసుకోవచ్చు, లేకపోతే ఇలా మన ఇష్టం వచ్చినట్టు కోసుకోవచ్చు అండి. కానీ సేఫ్టీ ఉండదు. ఒకవేళ బ్లేడ్ ఏమన్నా లూజ్ అయినా, ఒకవేళ బ్లేడ్ ఇరిగినా మనకి డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. మనకు కూడా హాస్పిటల్కి వెళ్ళాల్సింది తప్పదు. కాబట్టి మనం ఏం చేయాలంటే ఇప్పుడు కూడా సేఫ్టీలు వాడుకొని కోసుకోవాలి. చాలా మంది సేఫ్టీ వాడకుండా కోసుకుంటారు. మనం ఇప్పుడు ఏం చేద్దామంటే దీని యొక్క రేట్ చూద్దామండి. ఈ మోడల్ రేటు ఎంత అంటే 2000 నుంచి 2500 మధ్యలో ఉంటుంది. సుమారు మనం ఒక నెంబర్ చెప్పకూడదు కాబట్టి చెప్పలేదు. మనకి 2000 నుంచి 2500 మధ్యలో ఉంటుంది. ఇది మోడల్ బట్టి, అంటే వాట్స్ బట్టి ఉండదండి. 1000 వాట్స్ ఒక రేట్ ఉంటుంది, అలాగే 900 వాట్స్ ఒక రేట్ ఉంటుంది, 1350 వాట్స్ ఒక రేట్ ఉంటుంది. అలాగే మనం 1100 వాట్స్ తీసుకున్నాం కాబట్టి ఇది చూసుకున్నట్లయితే 2000 నుంచి 2500 మధ్యలో రేటు ఉంటుందండి. ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరికొన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి. పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. ఏమైనా డౌట్లు ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. బెల్ ఐకాన్ యాక్టివేట్ చేయడం వల్ల నేను ఏమైనా లేటెస్ట్ వీడియోస్ పెడితే మీకు నోటిఫికేషన్ రూపంలో రావడం జరుగుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.